รื้อเอาสายสิญจน์ออกเน่อวันพูกเนี่ย ด้ายตี้บนนี่นะ แล้วก็เอาฝ้ายรุ้งนี่นะ ฝ้ายเจ็ดสีเนี่ย เตออก เตออก เอาขึ้นกำอันกำอันนะ เอากั๋นไดก่าย แล้วก็เตฝ้ายลง เตฝ้ายลงแล้วก็ฉัตรนั้นเอาคว่ำเน่อ เพราะว่าข้าวตอกมีในหั้น ข้าวตอกมีในหั้น แล้วก็ฉัตรตั๋วนี้นี่ มันตัน เอาพูกต้องจีฮู ก็มาอั้นนี่น้ำขังอยู่ในหั้นน่ะ ได้ปี๋เดียว ได้ขี้เมี่ยงกิ๋นหมด วันพูกเน่อ สามอย่างนะ จ้วยกั๋นตั๊ก จ้วยกั๋นบอก วันพูกขึ้นเอาด้ายสายสิญจน์ ถ้าบ่เอาออกนี่มันจะดำอยู่หั้นน่ะ เอาออกสักเตื้อนะ วันพูกมารื้อมาหยังกะ ขวายมาน้อยกะ เอาด้ายสายสิญจน์ออก แล้วก็เอาคันไดก่ายขึ้นไป เอาฉัตรลงกำอันกำอัน แล้วก็เตเอาฝ้าย เตเอาผ้าแพ แล้วก็คว่ำฉัตรเน่อ คว่ำลงกู้อันนะ คว่ำเอาไส้ เอาข้าวตอกออก ออก ออก กำอันมัน เอาบ่เอาออก ฝนตก เหมยตก ก็ไปเน่าอยู่บนนั้นน่ะ ดำคือลือนะ ดำอยู่หั้นน่ะ แล้วก็จีเน่อ จีเหีย จีฉัตรนะ จีทะลุเลย เพราะว่ามันเป๋นแผ่นบางบ่หนาเต้าใด สว่านมอก หุน สว่านหุนนึ่ง สว่านน้อยเนี่ย จีสักห้าฮู จีแหวดมนหั้นห้าฮู ถ้าบ่จีนี่ฝนตกเข้าใส่ ฝนซึงนักเข้านะเข้า น้ำขังอยู่บนหั้นน่ะ ฉัตรตั๋วน้อยนี่นะ ตั๋วบนนี่มันโล่งอย่า ฉัตรมันโล่ง แต่ตั๋วน้อยนี่ อันแรกน่ะ ฉัตรอันใหญ่นี่ ศาลาเปิ้นมุง มุงมันก็ทึบหมดอะ เวลาฝนตกมาก็น้ำก็ขังอยู่บนหั้นน่ะ เนาะ อย่างเฮาเอากะละมังตวงน้ำเนี่ยกะ น้ำมันจะมีในหั้น พูกต้องเอามาจีเน่อ แล้วแถมอันนึ่งก็ หม้อดอกตี้เนี่ย อยู่หน้านี่ หม้อดอกเนี่ย ตี้หม้อดอก หม้อดำๆ นี่ หม้อสีดำ แล้วก็ดอกสีทองนี่ บางท่านก็สงสัยว่า เออ ปุ้นยังบ่ใส่ หลังวิหารยังบ่มีหม้อดอก ถามท่านณัฐพงษ์ โอ้ เผิกตางเหนือยังมีดอก ถามท่านณัฐพงษ์ ท่านณัฐพงษ์ว่า บ่มีเจ้าภาพเตื้อครับ ใผจะเป๋นเจ้าภาพเน่อ ศรัทธา เดี๋ยวนี้หม้อดอกนี่มีอยู่สี่หม้อ สี่หม้อนี่เอาตั้งไว้บ่ได้นะ ยังบ่มีใผฮับเตื้อนะ ฉัตรนี่มีคนฮับหมดแล้ว อันไหนมื่นไป มื่นไป แต่หม้อดอกนี่แปงเต้าใด ถามท่านณัฐพงษ์หั้นเต้าหือ มอกก้ารถไปได้หล่อเต้าอั้นน่ะ เต้าใดก็ถามหั้นเน่อ เอ้า เกียมพร้อมกั๋น ต๋อนนี้ก็ตางกรรมการเปิ้นก่ำลังเกียม ศรัทธาใค่หลับก็หลับได้นะ บ่ว่ากั๋นเน่อ จะไปฝืน หลับก็หลับไป เฮานี่เลยเวลาหลับไปแล้ว ปิ๊กนี่หลับสุดตาง เลยมันก็บ่ใค่หลับแต๊ แต่ว่าแปลกเหมือนกั๋นนะ เวลาฟังธรรมก็เหงาหลับอันนี้ เนาะ เอา ใผใค่หิงไฟก็ดังไฟก็ได้ เอา ปุ้น ตี้เปิ้นกวนข้าว ดังไฟหิงก็ได้ กวนข้าว เผาข้าวหลาม เอา ทำไปเต๊อะเน่อ เจ้าภาพเปิ้นปิ๊กละ เผาข้าวหลาม จะดังไฟก็ดังเต๊อะเน่อ บ่ว่าหยังอะ เพราะว่าโยมแม่ฟองนั้นเปิ้น เปิ้นแพ้ควัน ใผจะหิงไฟ ใผจะเผาข้าวหลาม สวดเบิก 2 วาน แล้วก็จะเตสน์ธรรมแถมกั๋น แล้วก็สวดแถม 2 วานสุดท้าย เฮาก็จะได้ดับเตียนใจ๋ ดับเตียนใจ๋แล้วเฮาก็หลับปะกะ ไก่ยังบ่ขันเตื้อนี่ ศรัทธา มันเป๋นต๋าไฟสปอตไลท์ตุ๊ปี้เดชนี่กะ ไก่แจ้มันบ่หลับว่ะ ไก่แจ้ตั๋วเนี่ย โอ้ เจ๊ามาแจ้งก็มาหันเตียวแวดเตียวมันเนี่ย ไฟแจ้งไก่แจ้ปะหลง มันนึกว่าเมื่อวัน มีนี่ตั๋วไก่แจ้ เอาจ๋นไก่ขันนา เน่อ เอาจ๋นไก่ขัน ก็เดี๋ยวเข้าแล้วก็เอามาแจกจ่ายกั๋น เอาจะโยงข้าวถวายข้าวมธุปายาสเนี่ย อันนี้เกิ่งสมบูรณ์เนาะ บ่ได้สมบูรณ์ เพราะเฮาบ่ได้ไขต๋าพระเจ้า วันพูกบ่มีละ อันนี้มนต์เน่อ ลูกเณร เป๋นต้านเจ้าอาวาสตวย พร้อมกับคณะสามเณร เอาเกียมไมค์ตวยเน่อ ก็ไมค์ตั๋วนี้มันดีเนี่ย เจ้าหน้าที่เอาไปเช็ค ตั๋วเนี้ย ปุ๊บเดียวอะ ดับเลยนี่ ตั๋วนี้ กระด้างเก้อเค่อ นี่ ตั๋วนี้ เอามาแหมตั๋วไมค์ คณะสวดเบิกวัดแม่ลืนวังเหนือ นำโดยท่านพระอธิการแสน สันจิตโต สามเณรภานุวัฒน์ ปองดองแห่งชาติ ไม่ใจ้กะ ปองดองได้กะ นึกว่าสามเณรปองดองแห่งชาติ นามสกุลเปิ้นปองดอง สามเณรภาคภูมิ ลาภะโต สามเณรธิติวุฒิ แก้วมา สามเณรณัฐวัฒน์ กลิ่นมาลา เนาะ เป๋นว่าสามเณรกลิ่นดอก มาลาแป๋ว่าดอกไม้ สามเณรชิดสนุพงษ์ เสียงกึก นี่กะ โอ้ เสียงกึกก้องโลนี่ อ๋อ เดี๋ยวจะฟังกั๋นมา ฟังเสียงกึกก้องนี่กั๋นมา สามเณรณัฐพล ภาคเพียร เนี่ย โอ้ นามสกุลมีความหมายหมด แก้วมา กลิ่นมาลา เสียงกึก ภาคเพียร อี้โล อ้อ เข้าท่าดี อ้าว เรียบร้อยแล้ว อะหยังขาดพ่อง เกณฑ์ขันตั้ง บาตรน้ำมนต์ จุดเตียน เอาเตียนเล่มนั้นน่ะ น่ะ เหมาะน่ะ น่ะ ตำก๋างหั้นน่ะ เตียนเล่มเนี่ย น่ะ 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 อ้าว เตียนต๋าม เอาหยังมาฮองเสีย พานนี่นี่ พานเนี่ย ถนัด เอาไมค์ไปหื้อเปิ้นปู๊นก่ะ นี่มีแล้วลูก อ่ะ เอาพานนี่ เตียน อ้าว นิมนต์ครับ เอาหยังก็บอกเน่อ นี่ อันนี้มีเตื้อ มีรอบสอง เดี๋ยวนี้เอานกเก๊าออกก่อน นกเก๊าออกแล้วก็เดี๋ยวไก่ก้อยขัน โอ้ เณรใค่หลับก่อลูก หึ หลับเตีย ต๋ายังบ่ตอมแตบ หึ ต๋าผมตึงหรี่หยังยะครับ มันแป๊ไฟ เณรแป๊ไฟ เอ๊ะ บ่ล่ำมีเน่อ สวดเปิกคณะเณรนี่นะ ศรัทธา เณรเขาเฮียนหนังสือหนังหาก็ อาจ๋ารย์ต้านเปิ้นก็สนับสนุน สนับสนุนหื้อเณรได้พากเพียรเฮียนสวดเบิก สวดเบิกวัดแม่ลืน วังเหนือนี่ วังเหนือลำปางหนา เอาลนกับเตียนหลวงหั้นก่ะ ลน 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 ลนหั้น เออ นะ ใจ๋เย็นๆ เตรียมน้ำฮ้อนน้ำชา สวดเบิกนี่ โอ้ เณรกิ๋นฝืดเหมือนกั๋นนะเณรเนาะ โอ้ย อย่างเอาน้ำแข็งมาหื้อเหีย เออ อย่างอั้น เนี่ย อย่างเหมือนคนประจันแต๊ เอาน้ำแข็งมาหื้อเปิ้นนี่ จะไปเอาน้ำแข็งมาเยียะหยัง ละอ่อนกั๋นเนาะ เป๋นหยังอะ กิ๋นตึงฮ้อนตึงเย็นอันเน้นเฮ้ย ผิดอันใดแก้อันนั้นเนาะ หนาวกิ๋นน้ำแข็งติ๊กๆ หันว่าน้ำแข็งถูกเนี่ย ใส่จ๋นเต๋มแก้วก่อน เออ อันนี้เตวดานี่เปิ้นเปิดแอร์หื้อหยา แอร์หลวงหยาเนี่ย ปะโธ่ 44,000 BTU ก่อนนี่ โต้ เรียบร้อยแล้วก็นิมนต์เลยครับ อาราธนาธรรม เอาป้อหนาน อาราธนาธรรมป้อหนาน